హలో ఆల్, వెల్కమ్ టు ట్రాక్టర్ ఇండస్ట్రీ. ఈరోజు మన ఛానల్లో మనం 5105 4 వీల్ డ్రైవ్ అండి. ఈ ట్రాక్టర్ వచ్చేసరికి మీకు టూ వీల్ డ్రైవ్ ఉంది, 4 వీల్ డ్రైవ్ ఉంది. ఈ సెగ్మెంట్లో మీకు డ్యూయల్ క్లచ్ డ్యూయల్ పీటీఓ, సింగిల్ క్లచ్ సింగిల్ పీటీఓ వేరియంట్స్ అయితే ఉంటాయి. సో మీకు కావాల్సిన సెగ్మెంట్లో ఈ వెహికల్ అయితే చూస్ చేసుకోవచ్చు. అలాగే ముఖ్యంగా మనం 5105 అంటే 40 HP ట్రాక్టర్. ఇందులో మీకు అరౌండ్ 35 HP, 34 to 35 HP పీటీఓ హెచ్పి అయితే వస్తుంది. 34 అయితే కన్ఫర్మ్ అని చెప్పవచ్చు. అలాగే మనకి పవర్ స్టీరింగ్ ఉంటుంది. ఎక్కువ టైం మనం వర్క్ చేసుకునే దానికి పవర్ స్టీరింగ్ చాలా సునాయాసంగా, చాలా తేలిగ్గా ఉంటుంది. అలసట అయితే మనకి తక్కువగా ఉంటుంది. అలాగే డ్రై టైప్ ఎయిర్ ఫిల్టర్ ఉంటుంది. మనకి కూల్డ్ కూలింగ్ సిస్టమ్ అయితే ఉంటుంది. అలాగే ప్లానెటరీ డ్రైవ్, రేర్ యాక్సిల్లో ప్లానెటరీ డ్రైవ్ అయితే ఉంటుంది. అలాగే దీంట్లో మనకు వచ్చేసరికి గేర్ బాక్స్, ముఖ్యంగా మనం గేర్ బాక్స్ చూసుకుంటే కాలర్ షిఫ్ట్ గేర్ బాక్స్ ఉంటుంది. అలాగే ఇంజన్ చూసుకుంటే 3 సిలిండర్ ఇంజనే ఉంటుంది. వెనక ప్లానెటరీ డ్రైవ్ అయితే వస్తుంది. సో మీరు 4 వీల్ డ్రైవ్ చూడొచ్చు. సో ఇది 2022లో వచ్చినటువంటి 5105 4 వీల్ డ్రైవ్ ఇది. సో మీది చాలా బాగుంటుంది ఈ వెహికల్ అయితే. ఎస్పెషల్లీ దమ్ము కోసం అయితే ఎక్సలెంట్గా ఉంటుందని చెప్పుకోవచ్చు. కంప్లీట్ ఓవర్వ్యూ అయితే చూద్దాం. 2022లో మ్యానుఫ్యాక్చర్ అయింది. 2022లో మ్యానుఫ్యాక్చర్ అయినటువంటి ట్రాక్టర్ ఇది. వెహికల్ మీకు చాలా క్లాస్ ఉంటుంది. అంటే మీకు వర్క్కి చాలా బాగుంటుంది. సో ఆయిల్లో మునిగినటువంటి డిస్క్ బ్రేక్లు ఇవన్నీ కూడా జాన్ డీర్లో ఉండేటువంటి ఫీచర్సే. మీకు వ్యవసాయానికి కానీ అన్నిటికీ కూడా అనుకూలంగా ఉంటుంది. ఎస్పెషల్లీ ఫర్ ప్యాడీ, ఎక్కువ దమ్ము రోటావేటర్ వేసే వాళ్ళకైతే వెనక్కి తిరిగి చూడాల్సిన అవసరం లేదంటారు. 60 లీటర్ల డీజిల్ ట్యాంక్ కెపాసిటీ అయితే ఉంటుంది. ఇది డీజిల్ ట్యాంక్ కెపాసిటీ వచ్చేసరికి మనకి 60 లీటర్లు వస్తుంది. సో ఇది దీనికి సంబంధించి కంప్లీట్ డీటెయిల్స్. అలాగే ఆర్పిఎం, అలాగే ఇంజన్ సీసీ చూసుకుంటే 2900 ఇంజన్ సీసీ ఉంటుంది. అలాగే మనకి 2100 ఆర్పిఎం అయితే వస్తుంది. సో ఇది బండి గురించి అయితే మనకి చూశారు కదా. ఇది ఎస్పెషల్లీ ఫర్ కొన్ని ఎస్పెషల్లీ హైడ్రాలిక్ సంబంధించి స్పెషల్ ఎక్విప్మెంట్స్ వాడుకునే దానికి అవి అయితే ఉంటాయి. అవి కూడా ఉన్నాయి దీనికి. ఇది ఆటోమేటిక్ సెన్సార్ బేస్డ్, ఆటోమేటిక్ డెప్త్ సెన్సార్ ఇది. సో ఇది దానికి సంబంధించి మీకైతే వెహికల్ అయితే ఇలా ఉంటుంది. టోటల్ ఓవర్వ్యూ ఇది. సో ఇది ఈ ఫీచర్స్ కనుక మీకు నచ్చితే, ఒకవేళ ఈ వెహికల్ మీరు తీసుకోవాలనుకుంటే, 4 వీల్ డ్రైవ్ అంటే మీకు ఇష్టం ఉంటే, ఇంకో విషయం కూడా చెప్పాలి. దీనిలో వచ్చేసరికి 40 HP సెగ్మెంట్లో మొట్టమొదటి 4 వీల్ డ్రైవ్ ట్రాక్టర్ ఇది 5105. సో ఈ వీడియో మీకు నచ్చితే మన ఛానల్ని ఫాలో అవ్వండి. అలాగే మన ఛానల్ మీరు కొత్తగా చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ఇట్లాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని ఫాలో అవ్వండి. థ్యాంక్స్ ఫర్ వాచింగ్.